제 이름이 김동손입니다. 저는 만지면은 기계가 망가집니다. 근데 저는 사람 문제에 대해서는 어렸을 때부터 그쪽으로 좀 발달되어 있는 것 같아요. 직원들하고도 잘 지내고, 나는 기계치이다 이 얘기를 반대말로 하면 뭐냐 하면, 나는 사람 만나는 거에 겁이 안 난다. 나는 사람 만나는 것이 겁이 난다. 무섭다. 이 얘기는 나는 기계에 대해서는 어느 정도 배우면은 습득이 좋다. 그런 얘기고요. 나는 뭐뭐에 자신이 없다는 얘기는 반대로 보면 그 사람이 무슨 자신이 있는 부분이 분명히 있습니다. 제2의 직업을 원하시는 당신에게 KBM 카클리닝이 하나의 선택이 될 수 있습니다. 도와드리겠습니다.